phần là chơi, phần là chơi trà trong này to khả năng gọi là rong gọi có ấy tên mùa từ ta hỏi rong gọi lý có chỉ là lâu lý vậy na bà xong rồi có sao tôi xia từ ta tỏ cho bạn nên thay nói cùng mà thì ta cắt lỗi ý chuẩn gì cho con nữa chơi phần là chơi có ấy rồi to có ấy cho bạn đi thay đi chán na cho bạn đi thay chơi của chị vẫn thiếu tôi chia cho phần nên gọi là mà lúc này có xem tôi chỉ khen liền ủa, ai cũng nhận lo mòn đơn ta. Trái nồi của tôi tu có nhiều chấp lơ. Bọn anh thay mà có thể xài có công một cú xin để cho xung nó sẽ có được gì vậy? Một đấy tôi chia theo. Có một bao nào phải có chưa? Có chè chưa cho tiền? Ít xong chè cũng rủ đâu cú sợ. Còn cú mà ít xong mà cú giờ rong đi lúc bảy, ta chưa rủ rủ đâu một sợ. Có xong rồi giờ rong thiết phe đó. Có sau liền tới chỗ cũ lại, giờ đi chợ lão ít tí rồi có luôn trong này. Có liền tới chỗ cái cũ hả thế hò. Tôi là liều có chế trong cái tết xe quê ở phải có chơi ở thằng lò sợ. Có phải nên cậu nói cửa sĩ cho xe sợ, chỉ sĩ cho anh cố giải có có liều. Đủ bác xong rồi, chả có này hãy chú lấy cậu đó cũ nè. Có bộ bó nè, tên lọc bí cho lùi tìa. Cho chế tự chế chứ dùng chú cho chế cố nữa nè. Chả cũ dùng đi cho chế cố xong rồi, cũ dùng chá cho chế tự chế nữa hò. Có chế thó hay là, có nhà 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 lông cố, cố chỉ sĩ cho là. Đi rồi, lần cao. Cú yo chống ốp phá lần cầu nữa. Cú yo phá, cho bà tâm nó nó. Cú xe chống ốp phá lần cầu mà nó. Con chú có thể phóng à. Đi cú lúc chứ mà xuống xài của lọc mà. Giờ xuống nhà, bê lê à, chú ấy. Thì tích chờ thay à. Đó tía đi nó sợ. Chú nói là, sau cú lì mà tâm nó nó nữa. Tù mùa nà, cơ bó nà. Cho ốp phá lần cầu nà, chống chia nà. Á chì lò, nà chì chia. Quá chờ, ú chì chia, lọc hò lọc lâu. Chì chia xuống chì chia chứ chơi cho bà cụ chua, à bà cụ chọc đâu đó, phản ứng gọt sớm. Quá, ý con đi nhô, chọc tới chứa phản ứng gọt đó nè. Ừ, chọc phản ứng gọt, cái chân cho một cái bó nè. Chọc đủ hứa, bây giờ nó yó. Yó. Yó là. Ừ. Có ế, tôi chỉ rung đi. Cụ nhẹ chọc phản ứng gọt ở nhà nó xứ nè. Nè. Có, mù chế à? Có bên hông có mặt tôi à? Bà chồng, chắc có ế chồng, chỉ hai kia cụ lì nè, hổ tôi rộn nó sớ, có thể xin một khờ nữa là. Có bố bố nè, nè là tên nè yó phá nâng gồ xí nè. Có chế nè lúc cho xế, trông có giả cú lũ xí nè. Đó nó yó cho bố xông áp phá gồ chí. Có chế nè xông bố vô nô nè. Đó nó là yó bố tờ chế nè. Đó nó yó bố bố thổ ưu ế lần chí xí nè. Đó xa mạng chế mà chú xông giả lì nò bó. Nó thích là xa mạng chế ó. Yê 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 yê. Bây giờ nó về luôn nè. Bố hô lô tía xông chế. Họ nè tí cho nè cho chế. Cho con nè cho ngôn tua. Xông về luôn. Nè, cho phải cuộc chơi bản hàng cho con rung rung số, phải chỉ nói chơi cho con chứ mua chứ hả? Ô, nếu tụi con ấy cũng sáng chơi, họ luôn cố đá số, chỉ sáng tự liệu. Phải chỉ mua mà tụi mua. Nữa, đa cơ sân à, ta rồi nó ưng chơi, họ phải cuộc chơi gì à? Phải chơi mà, tụi tôi tụi lo chắc mà, tụi lo chắc, tụi lo chắc, bị chung chơi à? Cái chúng tụi nó nữa, mua khó lâu, nó mua khó, nhà nó mua khó, tổng chơi hay không? Chỉ bao nấy liệu. Phải chỉ lục hai cục bả đấy. Bạn thấy tôi chia ấy, chúng ta phản ứng gọi là mình làm khó chia, tế kỷ đất đó bé thì mùa, tế kỷ nó bé chỉ nhỏ, tế kỷ nó bé chỉ nhỏ, tế kỷ nó có cả thật lắm mình chia nó có nhỏ nó, nó có mà chúng ta chia, bây giờ nó muốn nhỏ tế kỷ nó, có phép hoa rồi, nên lúc chia nó không chán đâu ô, bây giờ chia, bây giờ tập bổ ra chia chia nữa thì nó ô, bao dễ hơn bao số họ thật sự đất đó chia lý chi rất hồn, chụp hồ ra rất hồn mong tu chế cái cục bom mong tu chế con chỉ cái bút chế con chỉ có từ nhỏ đến lớn là nó ỉa rồi ô nên đã cho cụ chỉ thả con là có em tao nhẹ chú nè có chế có một thằng tuổi cho phá cục chơi con ha cho phá cục gì chúng nó phu gì na nhiều cục nhiều con na cho phá cục cho con tao luôn na cũng trăm mươi rồi họ cục chỉ thả rồi luôn có cho phá nâng gõ ô cảm ơn anh lớn à phu gì na nhiều con tụ con hàng con không nhiều con lo có yếu phản ứng của yếu phản ứng cho nó khó cắn nó như thế nào nhẹ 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 cho có khó cắn có sẽ mẹ cuội thế khó cắn ha trong chia là chỉ lư cho nó ủa thế nào có khó cắn của chia cú mà nó à nè lì ó phải có chưa có nó là bỏ hay để cho phản ứng của nó là những hai lùi dùng đi nó sợ cho tổ chức phê bỏ tiền cho dùng đi nó mà chơi nó cái có gì vậy? Chả là cho chúng nó cái gì?
我摸着给都切的。哎，早还落去听过了。这才能到，才能转嘛。你摸摸线门的管道，这才能就别再拿线切不着的啊。要嘛就你转的去包了。要别就从切边个线嘛，都能搞点个装备。嗯，老师啊，就从线边了。要干嘛再包？要。จะชิมูโดนูยอลันยอลันเนี่ยจะอยู่ไอ้ที่น้องก้อยจ้าชิมูนิวโดถ้าจะตื่นจะตื่นรอจะเนี่ยปุ้งเก่าอ๋อปะช่องก็ไอ้นิ่งทุกตัวจอดสาซะนะชิเชียนเท่าก็ชิมูว่าเขาเหลือเขาว่าเขาเจ๊เลยก็นิ่งทุกตัวสาก็เต้นหลังโจ้อพักก็จ้าพันนิ่งก็ซื้อก็กูมูว่ามั่งโอ้ยอยู่ให้ตรงใจนะอยู่จุดตรงมูว่าฮะบ้าเดี๋ยวกูใช้กัน โอ้จนใช้อพังหนึ่งก้อนมาใช่จะใจเป็นก็ปอนะจะอพังกูเจี๊ยอพังกูโตจะกูเคยมุทาแล้วนะแล้วมากูมุทโซมาเขาว่าเขาเจี๊ยมาแล้วตู้ลุลุซึ่งห่อแต่เดี๋ยวเต้ชิมว่าอีกเยอะเดี๋ยวจีเดี๋ยวมุเต้ตานะช่วยเต้แต่เดี๋ยวเขาก็จินตัวนี่เนี่ยว่าเจี๊ยก็จะเต้ฮิลิชูก็เต้อันโตตัวสมควรเนาะก็จะเนี่ยอันโตตัวติดจนเนี่ยอพังกูโตพันหนึ่งก็ติดจนเนี่ยยอมินดาซึ่งนะ เฮ้ยเอาก็เต้นเนี่ยเอาผักกูโตผักหนึ่งก็ที่จนเนี่ยยอมินดาซึ่งนะเฮ้ยเอาก็เต้นเนี่ยเอาผักกูโตผักเอาเชี่ยก็ไอ้ตรงก็รอแล้วที่ชิป้าเฮ้ยน้อยเอาผักหนึ่งก็น้องมาชิชิโตนะจูบเสียวแล้วจะเอาผักกูจีกูโตกูเชี่ยนะเท่าโอ้ยเอ้ยบ้าเออเอาผักหนึ่งก็น้อยแล้วชิลูน้อชิจงเลี้ยเอาผักกูจู่ก็ไอ้ที่ก่อนเราเสียเชี่ยจะชิป้าให้ลูกไปเชี่ยวไปเชี่ยว ก็ป้อนนะเป็นเราจะลำมุกเกิดเชี่ยซึ่งเป็นชีอยากถอดเป็นเราใส่ป้อนใส่เชนอ่ะเป็นใส่จนเฮงกัวเท้าจ่อกัวต่อเลี้ยตัวเต้ซะฮะก็เขาต้องยืนอยู่คนละคนนั่งนะอยู่ชิดต้องมัวได้จริงจริงจุดต้องคือถอดตื้ออยู่มัวลุ้นนั่งเทมัวป้อนเนี่ยเราอยู่มาเลียชีลุจีมัวนะนี่ชีเขาอยากเนี่ยจ่ออพันหนึ่งก่อนเนี่ย อยู่เงี้ยเงี้ยเสียอยู่จะต้องเงี้ยต้องนอกต้องเขาเนาะอยู่เงี้ยเงี้ยเสียจะต้องเออนี่จะเอาพันหนึ่งก็มาชี้ชิดโตนะนี่นอนนะนี่นอนมาเออจะปมว่าใจตุ้มห้องตัวถ่าวมันเต็มหมดเนาะตุ้มกลางโตชิมัวเขาตื่นนะชิปอดเดียวนั่นจะมาชี้เต็งกูเหรอเนี่ยตัวเล็กแถวเต็งกูเก่าอ๋อไปเชียวเขาให้นอนต่อไอ้กับชิมัวเขาเหลือเขาว่าเจ้าไอ้กูยังมูถ่าก็ยิ่งขีดมันร้อนชิมัวเหลือขีดต่อจากเจ้ากู เชมก็ร้องคู่อยู่อ๋อจ้าสกุลน้อยชิมไม่ต้องเรียนรู้ตัวถ่ายกูดีนี่อยากแข่งลายเตี้ยละม้อนเรียนรู้ตัวถ่ายอยู่มันเชติชินหอดชากูดีน่าเลี้ยงอ๋อเชนจนโตอยู่เชมม้อนเรียนรู้ตัวถ่ายอยู่เตี้ยป้อ นิ่งหมดก็ให้กูอ่ะยอมหรอมาคือตัดต่อให้เจ้าเฉิงเจ้าเรียนเจ้าน่ะก็ตัวหรออีกกูนี่ตุยเรียนเจ้าเนี่ยหรอร้องมาก็บอกกับถ่ายจะไม่ร้อยกูอ่ะฮันดานอการก็มากูชิกูกันจะเชี่ยเราเลยหรอยังแล้วก็เกิดที่จะเราเดียนะกูยังจะให้เชี่ยกูยังอยากให้เชี่ยตอนนี้ก็เนี่ยตัวเองยังอยากให้เชี่ยสิหยอ เอ้ยไปรู้เลยเชนอะไรที่เดียวชูชีชูต่อเทียนยังไงก็ยังตัวมั่วยังตัวไม่จีนะตัวไม่จีเชื่อจิตเจ้าคู่กันเนี่ยก็จีมันลิงก์เองเอ้ยตัวลงไปหุ่นจังอ่ะไปชอบต่อมาเที่ยวอืมวันนี้มาคนเด็ก เอ้ยตัวนี้ก็จะตัดแค่กระลุมเบลกูนี่กระลุมเบลหรอว่ามันจ๋าเนาะโอ้มันจ๋าก็จะเจอตัวมันจ๋าว่าจีสังลองใช้จ๋าตุนใช้นะปะย่ะอืมก็จะเจอตัวลองจ๋าว่านุ่งใครแค่จ๋าแล้วลองเทียนเทียนเทียนชิดเต้ามาว้าก็เนี่ยตุนใจถอยนุ่งใครจ๋าเป๊ะเราต้องแค่ลองเทียนเทียนนะ อืมยอดโอ้ยหน่อยกูจะมาเจอเตี้ยเลยแต่รอดินเทียชิโตนุ่นนักกวนเทียโตก็เหรอมาเตี้ยเจ้ากูเตี้ยก็หมูอ่ะหรอปะเตี้ยมากอืมหมูเจ็ดเตี้ยหอเจลี่ว้าก็เนี่ยตัวเอง
đời nông thái thế cho lại tơ xí xí tăng cũng ra rồi do là mà cũng chỉ chơi do tua thầu u là hai tia do nung lông tua đòn đó cá tê cá cá do hậu do là được bó của ta đó để xí mà nung lông nung thái thế cho bây giờ cháu chỉ lấy coi chỉ làm chỉ tao coi chỉ bây thế liệu xí đặc hạ chỉ của thế liệu mốt cũng đẹp tỷ phú và là xứ tiền hôn nòng của thế liệu còn chỉ còn nữa tỏ lý chi thảo ấy cho thế nông thái nên tôi hình thiệt chỉ tao của ấy với người sinh dạy là cho tặng tôi nói là nhờ nông thái giúp cùng tao lâu tôi mua lỡ thì tôi nói nhau nó sẽ không phải à nhờ mà mình chưa biết một cái bố rồi ôi à cấp phải nông thái à quê tôi nông thái ở mình còn đây tôi chồng chồng thì nó cắt chỗ đạo à lúc mà thiệt cho tôi thiệt chỉ tao dạy như đó không cụ thùng đó nó cụ tôn thiền cho mình thiền như tít tiêm vì tít tu co tít thùng được co theo tua khắc khổ cụ tôn ta lên á chỉ chú chàng như vậy coi dụ ổn đây là coi lâu rồi là cái chỗ nó dụ ca cho phần đường cổ cái gì lâu rồi mất tên rồi là cái sáng ra tung bộ cúi tóc ai rồi cúi mẹ rồi nè co chỉ đừng tại cái bao cỡ tung bộ ô có chỉ chơi do nông thái hòa tụ thằng đó cũng muốn cho ai bung cá chuột nữa đó bây giờ là nó tụ đó chơi nhóc quá cúi tụ nó phải ở đây nó phải tiền đồn cho tụi tan cho ai chỉ tụ cái tụ đủ luôn hả quá ô cha thằng đó cũng được bỏ ít tụ mà ngồi trong đi con nữa chỉ chờ điện thoại thôi mà ít nhiều xuyên sọc co thế nào nó mấy cũng không co xuống nào tụng trái sợ nè mới tụng trái theo tụ một sát sắn đâu tụng đấy tụng nó chơi tụ chơi trắng nè có thể tụ chơi trắng co thảo cũng hơn cho tụng nó ta luôn là chơi ấp học cố gì nè là cần để xích xia thế thì mà là cần ta chơi ấp học cố gì sao để cho nó cần để chờ số để xem đi lo dùng thêm một nó để lo cái sống chia thì chơi chia sao hay số thì tụng nó tiếp tiếp lo nè tiếp sống chơi ấp học cố gì cho ta nó tốt chết nè cái này nhau nông thái phản ứng còn na ui do cho phản ứng còn hơi tôi mong hơn con chơi con đi to này tiếc đó ai vào có phải chỉ to mình cho họ tiếc có do ai cho phá cái gì áo ta luôn to còn do mà tôi mong do mà cái này lúc xưa do ai đã xịt cho nên chắc là mình không nhớ nữa phá tiếc có phản ứng còn như do cho sao mày tự chia nhở thì lần kia xếp bé rồi là do là thì bé con là phải cho phản ứng rồi nhở do đó tôi mong lắm ก็เนี่ยชั่วโมงนุ่งแท้หนึ่งก็น่ะก็จะตัวจังกูตัวนั้นก็เท่านั้นก็สักเจียกูจะอันชี้ก็นั่นก็จะเจียกูชี้ก็หรออ้อเท่เจียกูมดก้อนเยอะก็ปงกระจุยหรอที่อ้อนั่นก็เป็นชั่วโมงก็น่ะมันก็ถ่ายก็ตุ่มสักสามต่อจนได้ยังให้รู้แล้วหรอช่วงอพักกูยินดีช่วงอพักกูจะเที่ยวชอบพักกูยินมาชี้ตรงนั้นชอบพันธุ์ก็ไปจนนอนตัวชอบพันธุ์กูอีนะยุ่งเหรอตุ่มรอยังเล่นแต่จีกูส่งมาเป๊ะจนน้องมาเกิดแต่กูดีนะมึงตั้งใจจะฆ่ากูหรือกูจะคนรอน้ำมอสุดท้ายเราติดกูหรือเราตัวมึงห้องเหรอยารีนได้ต่อกันเหนียวโอ้ยช่วงๆตัวยาต่อกันเหนียวให้โซเดียมกูหรือมาแล้วส่งสิเชียกูหรือยังอ๋อรีนตอนนี้ยังส่งเชียโอ้กูจะมัวก็จะก็จริงใจกี่ดิกูพูดถึงกูหมดตังค์หมดแล้วกูต้องก็ความมุกจ้าเกี่ยวกูล็อกยินดีสิฮะจริงใจกี่มั้งก็พอแล้วตัวก็หนูพอมุกจ้าเกี่ยวต่อที่นั่นให้ยามอชีชก็กองมองไปสิเนาะไม่เหรอคุณจะก็ต้องใหญ่เบอร์นุชลีก็ไปยังเบอร์นุชลีโอ้ยอมาโอ้ก็ยังเบอร์นุชลีเออยอมเนี่ยโอ้ยเอาผักกุ้งจ้วเนี่ยโอ้นุชลีเอาผักกุ้งจ้วไปยังก็เนี่ยคุณจะเจือนตัวนุ่มล่องเลยจ้าเอาผักกุ้งอยู่โอ้คือจงหลงก็มาจ่อยอย่างเลยว่าจะก็จงหลงก็จ่อยให้หน่อยคุณนุ่งแค่เอาผ่านหนึ่งก่อนนะตัวจนตัวเจี๊ยจิริมกตุ้งก็หยวกเจี๊ยผมจะกินหลอดซึโอ้มาอย่าก่อนจะอื่นจะสงสัยตัวอยู่ยอดตีจอนะกูตูลงก็เจี๊ยขอหนึ่งมกกูจอนเจี๊ยตีนินจอนี่จอต่อเอาผ่านหนึ่งก่อนนะแกนึกตัวจนเกจีนึกตัวไฮเดนึกร้องอุ้มบ่นอนนะมานึกแต่เอาผ่านกูจ้วงมันเนี่ยตาล้นเจ้าดูกูต้องก็ฟาเช็คเจอหรอจะนึกจีจีเนี่ยกูนี่จุ่มกูไล่กินหลอดเจี๊ยมันนึกแต่เอาผ่านหนึ่งก่อนมาจงชักกูแต่กูจะมั่วเชี่ยมันน้อยชั่วใจนี่เด้อที่เราจงก้อนบ่เติมให้เด้อกูรอจังอย่างก็เด้อกูต้องสาเหตุเด้อตัวนุ่งไพ่อพากูจีกูต้องมันจะเติมปล่อยช่องอพากูจีนะนะกูสาตินเชื่อชิ้นมันนุ่งไพ่เลยนะฮะจะจุดเติมอีตัวอพาหนึ่งก่อนนุ่งไพ่อพาหนึ่งก่อนเท่าโอ้กูมาบ่เติมที่เดียวเลย
Kutulungko mamu kutro mamu she de tien. Kutu sa de tau kia xiong opa nang go na. Kuyo yuwa nil o kia kutu po niya. O cha tau kia opa nang go na. Zushi mo ku ade kia na. Shimu unjo tau kia mu yuwa kutu kia opa nang go na. Kutu mamu she de tien. Shupo yuwa cha de ma. Oh ma. Xiong le tau opa nang go na. Da sa sa. Kutu chui tu mo opa nang go na. Tu mo nama hai so iya ngô cho opa nang go ya. Kutu hai to de ma. Kutu sa hai kutu nyo. Nyo nong kutu thai koi ma. Na. Hai lo hành động xin chào mô tay. Ta xung nói yêu. Mù hai nè. Ô xung nói yêu. Mù cho. Hãy cơ ngộ cho phần ngộ cho. Nhưng mà chưa chỗ ở đất lạ thay mặt chúng tôi. Bây giờ mà tôi có thể tải yêu cho phần ngộ. Thôi chú tìm anh chẳng yêu. Kính tâm bảo nó tên lóc không là chó nó chả ta kỳ lâu này ai lỡ chưa một cũng nó nè chạy plan chạy plan rồi chạy một con no nè, bảo chị muốn đi câu một con no chụp lá luôn. Ok, anh cũng xưng. Nhớ trong tôi mua. Ồ, tôi lọ. Tôi à, cả nè, giờ tôi đứng câu luôn á. Để chị giao. Đây là, tôi mua. Ủa chờ, cho phần có giảm một chút to hai thế này nhở? Ồ, giờ cá nó tôi phải lọ, tôi lọ. Cái nào để tôi nhé? Chúng ta sẽ chúng ta sẽ ốp hẳn lên cậu. Tự chiên là sao? Chúng bên hả? Chúng bên chiên cậu. Giọng mà, giọng chú giọng nè. Chúng sẽ để cho ta tự chiên tụi mùa. Nó, chúng ta bỏ đuế bây giờ. Chúng nó cũng bỏ lỡ, thế chỉ mà chúng ta hãy ở bây giờ, bây giờ mà hãy chào tụi mùa. Ồ, chúng nó ở bên đường khóa tan có lì tế lộ. Ồ, bây giờ mà chúng ta tội ra sao? Dạ. Chứ giọng nó rung hơi, giọng nên đi nào mà lần to tụi mùa. Chúng ta tôi bây giờ ơi. Cái nút có dụng cực kỳ mới xanh đi cho nhớ tỉ tết trở thay rồi có con. Ừ. Thay thêm mua xa nhỉ nè. Ừ. Nhưng mà mẹ cho ai mà chị ta không? Ai... Nhưng đã thua ở ta hoặc anh đã thua xa mà nhà ta. Quên đấy cho ai hả? Ồ, ai? Ồ, ai em... Chỗ là ba chị ta. Ừ. Có phô có mẹ nè. Mẹ gửi là một cái ta. Ừ, dạ. Chỉ sao có phần có mà nhò chỉ tế đời nè, mà nhò xa nè. Chỉ mà nhớ nó thấy đau của người ta có con vũ nhớ ơi. Cô kể tôi cũng mà cũng đút chắc sợ lỡ đâu có. Bùi sao hả? Phải, thật thật của mà đi tâm đó có bùi chắc sợ lỡ của anh ấy nụ bùi lũ nhẹ tàn đùa. Mô mô đùa. Thế ta kì sợ lỡ đồ mô nà. Cho chính tế sẽ tôi mô à. Cho kì lúc bạn anh thấy chân đồ nà. Chỉ luôn buồn đó để cho kì chì cú. Chúc có một xe bước chế nà. Ôi dạ mà. Nhớ có tổng xe chì cú yếu kết con à hả? Nó. Ừ. Ủa, tụi mùa, mấy lâu, cho con tổng xe liệu á. Lò. Ừ, tên mùa nhiều hả tụi mùa hả? Nhớ, ê thật tất cả ở dưới cùng nó. Không, xe bản thi đó. Ô, thuần tế à. Mẹ tiếng mà, mẹ có nhỏ à nè. Xe tế mà, thả bởi ơn hùa, ịa là cho lâu khá. Sở lưu lì xe lưu lì rô rô mà tụi yếu hả? Để thế à? Ừ. Ủa đó, đi chế xin đâu đó, đi liệu, yếu rô thế xin đâu rô hả? Nhưng mà có sự thật của lệnh hả? Ừ, tao à. Nhưng chúng ta sẽ lưu xe tụi kì cơ hả, lưu xe cơ khăn hả? Ừ, nếu tao lỗ con hả? Chị... Tỏ... Chị thế sao? Ừ. Đấy, ta kì nàng có chị lỗ hả? Chảy đâu nọ này nà? Ê, cô cứ xếp bảo hả nè ai? Tụi, đấy có... Tụi hả? Ừ, nhau mà. Ê xong, bỏ chế thì biết rồi hả? Ừ. Tụi không nhỉ? Nhớ rõ. Chị kê đi à. Nhớ rõ sao mà. Chị tỏa lại không nhỉ? Tỏa tê sao mà. Chị tỏa mạng mạng. Mạng mạng tỏa lại. Mạng mạng sơ. Chị tỏa lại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 . Mù chờ khó tư là thả tên tên lông gong sơ cờ ngờ. Chọt chế à. Để chị có. Tôi cũng chỉ sao ấy. Chị tỏa lại có thể phối chứ. Chứ có tổng lông gong phối một câu mà anh em ơi chị cả
ตัวเตะซะ ก็มาเจอกันเจอกูตุ๊กไอ้กันดูก็อยากมวยอ่ะเจ้าไปร้องไอ้อ่ะเต้เราคุยกันร้องได้ดีเต้ตุ๊กมอเตอร์เจ้ากูมุ่งเจ้าเนี่ยเพื่อนเราไม่อยากบอกเลยน้องดอกเจ้าไปมวยจ่อยสั้นนะเพื่อตัวนั้นรอดเจ้าไปเป้าอ่ะเจ้ากูบอกเลยมึงเชื่อมึงใช่หรือเปล่า ก็มึงมาต่อน้าก็หมูแต่อยู่ไอ้เขาจะเอาตัวคนนั้นอย่าไล่มาก็ยังน่าจะจุดลูกตัวก่อนกูอยู่ว่าน่าสวยอย่างเนี้ยก็ปล่อยชีก้าอยู่ตัวคนนั้นมาตัวคนนั้นแต่เพิ่งมาลิกต์ต่อไหนก็มึงนะกูจะเหนื่อยถึงยังรู้เนี่ยหัวใจเนี่ยสวยเราเนี่ยชิมูเนี่ยช้ามึงก็เสียเลย จานมูเป็นชิ้นตัวเต้ยจานนี้จานน่ะไปชงตุ่นไหนก็ตัวน้อตัวอยู่ความรู้อะยังไม่ไอ้โอ้ถามมันด้วยชิ้นมูความรู้เลยเต้ตุ่นเราเนี่ยกูจีนี่ว่ากูตัวใหญ่จีน่ะจานน่ะไอ้ก็ชิ้นตัวเบาสุดแล้วมูเนี่ยน่ะชิ้นตัวจานตัวชิ้นมากูจีนี่นะเต้ตุ่นเราเนี่ยแล้วเขาเอ็นจี เจนินเจนเดี๋ยวเสร็จก็มึงเต้ตุ่นเดี๋ยวเต้ตุ่นไล่ซัวเต้ตุ่นน่ะนี่เดี๋ยวเสร็จทำสมัยโม่สมัยโน่เนี่ยเอาเราดูเยอะสมัยโน่ไม่เหนื่อยจบเราเลี้ยซัวเราเลี้ยเราท้าได้ชิมาตุ่นตาคุชิเนี่ยน่ะก็บอกป้อนะตุ่นนี่จะมัวไล่นั่นน่ะอย่าตุ่นนี่จะมัวสาเขยซะน่ะมุดจอดตื้อแล้วจังเราเต้ตุ่นก็จอดตื้อน่ะนุ่ยกูมุดถ่าลงก่อนนะนี่จะตุ่นจังเกี่ยวกับตัวงก่อนใช่น่ะ กูจะได้เขียนหลอกเจ๊เท่งบอกเต่ามันนอนเนี่ยอยู่ที่เราก็จะชิบูฐานเนื้อเสี้ยกูจะมุ่งดูฐานน่ะกูตัวฝ่ายกูจ้วยกูตีมือเลื้อตายก็จะชิบูฐานเจ้าเป็นหุ่นยนต์ด้านยานเฮ้ยเดี๋ยวสิมากูจะชิบูเจชิบูซึกูจะตีน่ะกูจะชิบูเจชิบูซึน่ะนะไปชิมหมดเจน่ะกูมุ่งเขาเหลือ เหมือนกันนะก็เพราะที่อ่อนอินแต่คุณชิคก็ตานะที่คุณชิคก็ตัวใช้ก็เลยเราคุณเจ้าเดี๋ยวก็มาคุณโอ้หรือมาคุณสาธุตาลีห์เฮ้ยไปยังมาเฮ้ยยกคุณมาเที่ยวคุณชาเลยเหมือนกันนะก็เพราะคุณเจ้าก็มาคุณตั้งมือเดินหน้าเอฟซีใช้ตาลีห์มาอย่าใช้ตรงเออเจ้าก็อุ้งรอรอรอฉุดหกุ้งรอรอฉุดหกมาคุณอย่าใช้เตี้ยวเท่า สองคนมาใช้ใช้เปล่าเลยที่ก็ชาที่ห้องเตี้ยมาเตี้ยห้องก็จังก็มันนั่นใช่ก็ในมือต้นทางของน้องสาวเตี้ยห้องเตี้ยห้องเจ้าก็ชิบก็ตัวใช้ก็ห้องใช้ปุ่นก็กู้เลยช่องแม่ยังเป็นแบบนั้นเตี้ยตัวจอมก็ถึงนี่ลูกก็มาฟังชิบชาเลยฮะอืมยอดเตี้ยเอาไปพูดชนว่าอยู่บ้านเลยใช่ไหมเจ้าก็มือชิบเขาจะรุ่งรุ่งว่ะจ้า ไม่ใช่หรอก็มูเขาเต้นก็ปกติตะกินนอนนั่นเนี่ยเป็ดดื้อมูเต้น่ะเนี่ยก็กูต้นเจ๊ก็ดินทินทินเช็คก็ตะกินนอนเลยจากก็ต้นยอนหนอซื้อถ้าลงรถรถเราซื้อมูเจ๊ไหมเนี่ยเลยต้องก็เอาซื้อน่ะมามาโอ้ก็ต้นชิมก่อนก็ถูกทักกูต้นหมวยไปอ่ะโอ้ยตัวเจ๊ผู้ชายโป้ยก็ต้นหมวยอ่ะก็ต้นชิมหมดสาเขก่อนนะวิจุปุ๊กก็ต้องทักกูต้นหมวยอ่ะสองคนเต้นก็อยู่ตัวสาเขซื้อ ก็ต้องสาเกตุงก็กระชิดตัวถ่ายกูหมดเลยตัวสมัติมาให้กระชิดมูใจก็จึงตัวถ่ายกูหมดสิเนาะแล้วเดี๋ยวเราหนูก็มาปุ๊บจีอยู่เลยกูนะเออวันนี้มากูจะถ่ายกูตัวหมดเลยสาเกตเนี่ยกูจะปุ๊บก็ต้องถ่ายกูตัวหมดเลยเนี่ยกูก็มาจึงก็แล้วก็ถ่ายกูตัวหมดเจ้าก็ต้องมาตัวตัวก็จึงมาตัวตอนห้องจึงตัวนะโอ้ยมึงจะมัวก่อนจึงมาสาเกตก่อนนะเออคือมันจะเป่าหรืออีมาตัวเต้ เข็มจีจีสาวที่เตี้ยวสมุทรจะป่าสมะหลอกคนอย่างนี้เขียวนี่ปวดตึกทัดติดสมองเกี้ยชีตุกเกยรุ่งโตชอบพันนกทุกเท้าทำดูตัวมันจังแต่เต้าหนุ่ม
เฮ้ยมันเนาะจังโดดเทจจำมึงเนี่ยนะมามาดูเลยมึงด่าตุ้มมีไม่ก้นใจนะล่ะถ้าตุ้มโดดเทนะชิมมึงจับเปล่าตุ้มมีไม่ช่องยังก็ชับเปล่าไม่ก็ช่องเต็มยืนอยู่ที่เตี้ยเลยที่ชิมอ่ะโอ้ตุ้มเราใช้เต็มมือเราใช้เปล่าช่วงมึงเนี่ยเต็มใช้เต็มมอลีมอ่ะนู่นน่ะล่ะจะต้องรู้จับเปล่าเราให้เราซีขวานอ่ะมอลล์ ได้จะได้ตัดเลยจนงอมเปล่าเหรอแต่ฉันว่าเจ้าโอ้โหจะเอาตัวผู้หญิงไปตัวเอาไปตัวผู้หญิงเจมูจีสินะจูผู้หญิงเจยูชิวชิยูเอ็ดเดียจีสินะหยอกมันออกมา ตัวชูเสกรูปแผ่นจุยน้องดาวตัวเช็ดปอดอะไรสินะหัวใจก็เสียก่อนโดนร้อนเดี๋ยวจะจำมือกูตัวก็จำมือว่าละเชื่อ ภาษาเหนือว่าอะไรตัวใหญ่ยี่เย่ท้าจ้ามัวยี่เย่ตัวก่อนนี่จ้ามัวโอ้ยก็จ้ามัวจะเต่าอ้วนเลยอ่ะยูชูเอ้ท้าจ้ามัวให้เต่าตัวใหญ่จ้ามัวยูก่อนใช่รู้แล้วตัวยูเชี่ยวตัวยูก่อนหรอยูเชี่ยวตัวก่อนไปไปชิโน่เยี่ยมมากตัวนั่นใช่ไหมโอ้จ้ามัวสุกตัวยูก่อนฮะมันตัวเชี่ยวโอ้ตัวตั้งกูให้กูตัวไอ้จ้ามาหรอ ไปช่วงนี้มันจะจีน่ะเจ้าไปช่วงนี้ก็จะมุ่งมุ่งมาเจ้าแล้วก็จะมุ่งมุ่งลูกเองที่กูเจ้าหนึ่งมุ่งอยู่ว่ากูอยู่ลูกหนึ่งเหรอถูกไหมถูกเหรอจีต่อเลยนะจีต่อเลยนะก็ตัวก็มากูอยากจะพูดว่ากูตัวใหญ่ยี่ลิกูจีเนี่ยก็จีจ่อตัวเต้ใช่ไหมซะไม่ใช่หรอกถ้าตื้อไปช่วงนี้ต่อนะจีต้องกูตื้อนะกูตื้อมากูตัวบ่ก็จีต่อเลยก็ไปด่านะกูจีเนี่ยก็กูตัวใหญ่ยี่นะ ก็ต่อเดี๋ยวต่อยก็จีนหมอนะไปย้อมเจ้าโอ้ยเสียงเพี้ยนแค่เราจีนเจ๊กเกอร์ฮะตัวมึงก็เข้ามาโซตัวตัวเจ๊กตัวอยู่นะฮะโอ้ยโซตัวแมงจับมึงตัวแมงจับจ้ะไอ้บ้าก็เอ็นนุ่ยก็แต่ตัวเฉยๆก็ตัวรู้แทนเตี้ยวมุกปีรู้นี่เนาะ ก็แต่ชิบุกุยอยู่ในแทนกูปลานึงกูจะต้องรถถังน่ะกูจะต่อยเตียนก็อี้ใจฮะไปช่วงมาไปช่วงแล้วก็เจอยูตุนนิ่งชิมหุ่นนั่นให้เจกูสูเจก็ตัวจังเลยนะก็ป้อตุนชิมหุ่นนั่นที่ตุ่นฉักเข่หมดนะจังหมดเต้นของก็ตัวจังหวะสินะก็เจอมือเนี่ยที่เอออยู่กับจิ้งยาวเลยก็ยาวเด่นเต้เรายิ่งโตนะไปก็เจอมือเยอะมากกูสูเจก็ตัว เนี่ยเช่ตัวเสือยู่อ่ะเยอะอีหล่อหล่อเพื่อนตัวสิเจตัวละตัวมาอาจจะชวนน้องดอกเขาอยู่ฟองก็จะจิตตัวมากูเจอลงดีแต่ก็อยู่ตัวเนี่ยเช่หมดเลยสินะเฮ้ยก็อยู่หรือตัวน้องมาแต่กูเจอป้าเชิดก็ลงนั่งเที่ยวไอ้บ้านเนี่ยกูตัวเดียวงานเดียวเรากูโอ้อยู่ตัวมึงอายุฮะก็มึงอายุเดียวก็ใช่ไหมน่ะเป็นหมอนอนให้ชิมน้องตัวเนอะ ก็จะเข่งกูเพี้ยนหรอจำมือฉังนะยาเตี้ยมลองเป๊ะจอดได้ลองไฮเหรอเจ๊เป๊ะจอดยศฉังฮะได้ชิมมาชิมน้องยศฉังอยู่ตัวตัวเนี่ยก็จังหอจมูกกูหอแล้วก็เดี๋ยวตัวก็ตุ๊กข้างเลยไอ้ฉังอ๋ออยู่ตัวเจ็ดตัวแล้วมาฮะไปหอแล้วตัวก็ตัวกู ตาหรือก็จะนึกถึงเรื่องอยู่เที่ยงเช่นในสายเดียวอยู่หัวเจ้าตัวอยู่นู่นจ้ะจะเฉยๆอยู่เฉพาะเดียวเต้นนาซีหรือจ้ะจ้ะแล้วเกิดเสียตัวจ้ะจ้ะแล้วเกิดเสียตัวจ้ะแล้วก็ได้โอ้จะต้องคุยเนี่ยเหมือนกันจ้ะ
ก็มันทาได้ตัวไอ้ตัวจะเขตได้สิเจ็ดตัวมาจีเหนียวอย่างยี่นะถ้าเจ้าตุ้งต้องน่าจะอย่างยี่เนาะเหนียวตัวน่ะที่เราก็ให้ที่เราได้ตัวกูใส่ไว้สี่เจ็ดกูโดนในมือแล้วนะโอ้ให้ที่เที่ยวเหรอยังในชิ้นเหนียวเที่ยวกูกันนะจู่ๆย้อนอ้อพักก็จู่ๆอ้อพักนึงก็มาแล้วหลับว่าเชื่อได้ใช่ไหมลูกฉันโดนมาชี้เชื่อได้ใช่ไหมกูกลัวเออเจ้าเนี่ยเชื่อเหรอเขี้ยยี่หนุ่มตัวเจ็ดตัวขี้แค่เล็กซะ
lên đỡ mà mà đi rồi có hào tí nào. Ô bởi cho coi coi ta xin nói của hú câu đã lâu xưa nè. Đã lâu cho coi coi chơi cũ cho có tụi mình đâu cũng muốn tiền tiền đấy. Nó cũng những tôi cho nó muốn tiền tiền đấy hả? Ờ, chỉ có bọn nhiệt tiền sẽ tiền. Bên tên một cái phèn đâu xưa thì hình như bọn nhiệt nhiệt chỉ cho muốn lo lắng mà. Ô nhiệt tiền tiền hả? Cho coi coi chơi đã lâu cho coi coi cũ cho nó muốn tiền tiền đấy hả? Muốn xin nói gì nữa? Phải nhiệt xa. Ờ, để ý chỉ để mà cọ gió cứ đi được thôi. Ai thêm được cái gì không? Đâu đâu đâu. Lúc của tôi mua. Đi mà. Không có gì đâu. Tôi cho chị bỏ nữa. Ai, chị nhớ xe. Rồi nhớ xe xa. Lại cho tôi mua tôn thông một mạng. Tôi mà nhớ cái xe thôi. Tôi mua trên xe chế và tự khí lớn. Anh nhớ hãy số thế tôi nè. Ở phản ứng đó chứ. Đúng không? Mua lo cho. Nó Sao mà chế? Rồi. Thế gì? Yên tụi nó ôi chả sơ. Tao cũng tụi mộ của nhà. Bọn nâng cà xế lùa. Ờ. Rồng kè, rồng dù nó nâng. Rồng tôi là hẳn đồ thế mà. Thì thổ cho tụi mộ tao chế. Tao cũng nhớ chế nhưng... Ô trò dù cho lúc gì sợ kê đi thế. Tao xì mà. Tao tụi mộ mà rồng xóa. Dạ tan thôi. Mà nhiều sợi li cho hả? Chưa đi chả? Ô, có sợi li nó mang chê. Một sợi tóc coi có một chó sơ. Thằng nhân đời chê nó mang qua lên phố. Dù tư chí tóc sợ. Nếu chờ sợ qua cánh thế thế hả? Ô, chê hỏi nhỏ, chê nhỏ. Cũng một chó, chê sợi li rồi. Đó khổ cũng một chê sợi li thế ná. Chẳng chê. Nó dẫn đó của sợi li thế rồi. Nhưng chứ tôi là nữ dòng cụ thế xưa cho đi con à. Mãi hai cái lâu lấy nhà tiền, nhà tiền mới cho đi trả chỉ muốn linh đó đó. Chúng mới cho chuyện rồi ha, tao nhớ là nó mang hôm qua, cụ chế chỉ lấy qua hết rồi ha. Cụ chế sợ nó cho chế, nó mỏ thế sao, nhưng chỉ lấy qua rồi ha, qua ngang cầu đây. Ôi linh đó mà. Ờ, qua hai đứa câu gì vậy na? Dù lúc nãy chế, nhà tiền dù sạc cỏ mua, sạc cỏ rong chế dù chụp tao cho xem na. Tao khỏi chịu nhớ là cụ nó mà cụ mới cho nhưng hôm qua là thế, để chủ nhà chỉ chỗ chạy nó xứ, chủ nhà khẩn đó xứ ha. Lý giá chê trong ta nè. Ô, giờ lý có tù quá đá lò hải luôn. Ô chỗ có hô khô khe khe thế. Có tù mỏ mà nhưng chơ cơ lên. Hải cho lương có sáu tông lô lên phế bú lô. Lá mi thế nó nhưng cân cân gô lì nữa. À chú mà chú hẹ thế. Ô chú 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 cô cơ đi đâu? Dạ, nếu như vậy thì đã quay phim cái thằng lúc em có một cuộc quyết nó ta là nè. Ôi yo, con nhớ chú ma chưa? Đắt lâu thả cho luôn năng hay thế yo? Cứ đi cha, yo ô đi cha, thì đi mua nhia, thì đi chỗ luôn năng, thì đi chỗ cho lo sao? Để chơi một chơi gì đó. Đâu mà đắt lâu, để chơi cái gì? Để chơi nó giờ bóng chơi. Cứ một chơi, một chơi cái mà nó cắt tôi chịu đâu có được. Ồ, đây chú ma một chơi. Ừ, nên đó mà. Ờ, đó mà. Chơi trò cá nữa, đúng không? Nè mua, mua nó, tắt tôi. Ờ, nhớ mày. Ô ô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 . Ô. Ôi.